సముద్రం పక్కనే ఉండి సముద్రంలో చేపల వాటికి వెళ్ళే వాళ్ళ స్టోరీతో తీసిన తండేలు మూవీ చూశాను. సినిమా అయితే దుల్ల కొట్టేశారు. ఒక్కటే మాట, డిఎస్పి ప్రాణం పెట్టేశాడు. 1 నుంచి 10 వరకు డిఎస్పినే హీరో. మ్యూజిక్ పాటలు చించేసినాయి. ఇంకా నాగ చైతన్య కెరీర్ బెస్ట్ పర్ఫార్మెన్స్. ఇంకా సాయి పల్లవి గారి గురించి చెప్పేదే ఉంది. యాక్టింగ్ పరంగా డ్యాన్స్ పరంగా చించి పాడేసింది. ఇంకా సినిమా చూసినంతసేపు చాలా ఎమోషనల్గా ఫీల్ అయ్యాను నేనైతే. అసలు బ్యాక్గ్రౌండ్ మ్యూజిక్ అయితే అదిరిపోయింది, అసలు ఒక్క రేంజ్లో ఉంది. సో సినిమా అయితే చూసినంతసేపు కూడా అబ్బా ఇంత బాగుంది ఇంత బాగుంది అన్నట్టే ఉంది. ఎక్కడ కూడా కొంచెం కూడా బోర్ కొట్టలేదు. అరే అప్పుడే అయిపోయింది అనిపించింది. చాలా కొన్ని సినిమాల్లోనే ఇలాగ అనిపిస్తాయి, ఏంటి అప్పుడే అయిపోయింది ఏంటి అని చెప్పేసి. అలాగే నాగ చైతన్యకి ఈ సినిమా 100 కోట్లు కొడద్దా లేదా అని అంటున్నారు కదా. 100 కోట్లు కాదు, ఖచ్చితంగా 200-250 కోట్లు కొడద్ది. ఇంకా సినిమాలో బ్యాక్గ్రౌండ్ మ్యూజిక్ అయితే ప్రాణం పెట్టేశాడు అబ్బా దేవిశ్రీ ప్రసాద్. ఇంకా ఈ సాంగ్ ఉంది కదా మనకి, బుజ్జి తల్లి సాంగ్ సినిమాలో చాలా బాగా వాడుకున్నాడు. నీకోసం అస్సలు ఆ పాట అదిరిపోయింది, పిచ్చెక్కిపోయింది ఆ పాట. ఇంకా ఆ పాటలో ఇది బ్యాక్గ్రౌండ్ మ్యూజిక్లో అదే ప్లే అవుతూ ఉండిద్ది. మధ్యలో ఒక లైన్ వస్తుంది, నా బుజ్జి తల్లి అనుకుంటూ. అది అసలు అదిరిపోయింది ఆ పాట. నేనేం పాపం చేశాని ఇంత శిక్ష వేసావే లెంపలేసుకుంటా అని చెప్పి అసలు అద్దరగొడేసాడు. ఆ పాట అయితే మామూలుగా లేదు అసలు. సో ఇలా బీచ్ పక్క నుండి బీచ్కి దగ్గరలో ఉన్న థియేటర్లో చూసి మళ్ళీ బీచ్కి వచ్చి మీకు రివ్యూ చెప్పడం చాలా హ్యాపీగా ఉంది. సో నేనైతే ముందు మీతో షేర్ చేసుకోవాలనుకున్నా, ఎందుకంటే సినిమా చూడగానే చాలా ఎమోషనల్ ఫీల్ అయిపోయాను. నాకైతే చాలా నచ్చింది. సో మీరందరూ హ్యాపీగా వెళ్ళి ఫ్యామిలీతో చూడండి. లేడీస్ హ్యాపీగా మీరందరూ ఫ్యామిలీతో వెళ్ళి ఎంజాయ్ చేయండి. లేడీస్కి అయితే చాలా నచ్చింది. సో ఈ వీడియో నేను బీచ్ పక్కనే ఉండి షూట్ చేయడం వల్ల అక్కడ బీచ్లో గాలి సౌండ్ వల్ల డిస్టర్బెన్స్ వల్ల మళ్ళీ నేను వాయిస్ ఓవర్ ఇస్తున్నాను, అందుకే లిప్ సింక్ కాలేదు, కొంచెం అర్థం చేసుకోండి. బట్ నాగ చైతన్య ఈ తండేలు మూతో దొల్లగొట్టేసినావు. ఆల్ టైమ్ అంటే నీ కెరీర్లోనే ది బిగ్గెస్ట్ హిట్. కంగ్రాచులేషన్స్. చాలా హ్యాపీగా ఉంది ఒక మాజీ నాగార్జున గారి ఫ్యాన్గా.